আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। প্রবাস নামক যারা বাইরে আছে, মানি বাদ দেশর মাঝে হাজ কাম গরে, তারা কি রহমত আছে, কি দে হষ্ট গরে, ইয়েন একমাত্র যাইলে বুঝা যাইবো। হারন দে ইয়েন, আঁই নিজেও প্রবাস গইজ্জি। এই রেসিডেন্ট যুদ্ধ অলা অলা দেশিয়ারুরে বাঁচাই লেইক্কে। ইয়েন হইদ্দে কিল্লে, বর্তমান হনো সরকার নাই, মানি এই স্বল্প সময় উগ্গা সরকার আছে, এদ্দুর তো শেয়ার বাজাররে কি ধ্বংস গরি দিয়ে। তো এই যারা রেসিডেন্ট যুদ্ধ আছে, তারা বিশেষ গরিয়ারে টিয়া হামাইয়েরে ইবা দেশত্তু ফাটায়, আর এডে বড় বড় রাগক বল আছে, এই তারা এত্তুন উনুরে ফাচার গরিয়ারে কি বিভিন্ন দেশত মিজিয়ারে লই যায়। তারা আসলে শুধু দেশ ইয়ানরে ধ্বংস গরনর তালত। এই বাদ দেশত্তুন ইতারা যুদ্ধ গরিয়ারে, এডে বিভিন্ন ধরনর মিজি হত প্রতিকূলতা, মানি তারাত্তে পরিশ্রম গরন ফরে, বিভিন্ন ধরন মিজি এক্সিডেন্ট অয়, ঘরর উত্তি ফরি যারগই, এন্তেকাল অর। আর প্রবাস নামক যদি বাইরে যাইতে অয়, তারপরে তো এডে বউ হ, ফোয়া হ, অমুক হ, সমুক হ, বেয়াগ্গুনে হাইল্লে মনে গরে দে, উগ্গা গাছর, স্বর্ণর উগ্গা গাছ লইক্কে সেরকম এক্কান জিনিস মনে গরে, আসলে ন, বউত পরিশ্রম। প্রবাসত্তুন আইরও হনো শান্তি নাই। তবে বড় ধরনর দুঃখর বিষয় দে ইয়ান, এই তারা হামাইয়েরে এডে ফাটার দুঃখ ধান্দা গরিয়ারে, কিন্তু এত্তুন বড় বড় চোর অলে টিয়া বাইরে লই যাই, এডে বিল্ডিং গরের, ব্যবসা গরের, মানে যাত্তে যিয়ান মনে হয় ইয়ান গরের, মানে আছে দে শুধু ধ্বংস গরনর তালত। এই জিনিসকান বিশেষ গরি আর আঁরার বাংলাদেশত মিজি, যেন নাকি আঁরার পার্শ্ববর্তী দেশ পাকিস্তান আছে, ইন্ডিয়া আছে, এই তারা হাম ইবা ন গরে, দেশ ধ্বংস ইয়ান ন গরে, এই তারা দেশরে ভালোবাসে, ভালোবাসে, ইয়ানর দ্বারা এই তারা দেশর সম্পদ বাদ দেশত লই যাই হনো বিল্ডিং গরন, হনো ব্যবসা বাণিজ্য গরন, মানে দেশর ক্ষতি গরন, হালা মানি যিবা হয়, মানে এই দেশ ধ্বংস গরিয়ারে এইল্লে হনো কিছু ন গরে না। শুধু বিশেষ গরিয়ারে এই আঁরার দেশর মিজি আছে দে, আঁরে তোঁয়ারে গরিব অলরে কিভাবে চুঁচি খাই ফেলাইবো, এই তালত মিজিয়ারে বিশেষ গরিয়ারে এই দেশ ইয়ানত মিজিয়ারে আছে। তো এই যারা প্রবাসত আছে, তারাল্লাই সব সময় দোয়া গরিবে, তারা শরীর সুস্থ থাকা মতো এই পরিশ্রম গরি, মানে কি রকম দে পরিশ্রম গরে বাদ দেশত মিজিয়ারে, ইয়ান মানে হইবার মতো না। মানে মুষ্টিমেয় কিছু মানুষ মানে ভালো আছে দে, আরগুন বেয়াগ্গুন মিজি কি হষ্টত আছে, মানে হষ্ট গরিয়ারে পরিশ্রম গরে, বিল্ডিংর হাজ গরে, টেইলারিংর হাজ গরে, মানে যে যিয়ান ফারের ইয়ান গরের আর কি। তবে কিন্তু এই তারা দেশ ইয়ানরে বাঁচাই লেইক্কে। তবে কিন্তু আরেক্কান হতা আঁই হই, এই তারা এয়ারপোর্টত আইলে ইতার বেক্কু হাডি ফেলার, হাডি ফেলার দে কিল্লে, ওই এয়ারপোর্টত যারা চঅরি গরে ইতার বউ হই লেইক্কে, মানে উগ্গা ভালা মিক্কা ফেয়ার লাভলি যদি এডে ফঅ, ইবা হাডিয়ারে আঁল্লাই লই আইস্যো, আঁত্তে এক্কানা সুন্দর অইতো মনে হয়। তো এগিন আছে। তবে এয়ারপোর্টর মিজি যে বিশেষ গরিয়ারে ফত্রিকাত ফাইলাম, বিভিন্ন ফেসবুকত মিজি ফাইলাম, বিশেষ গরি সিলেটত মিজিয়ারে আরক আল্লামা বাইর অইয়ে, দাড়ি মুছ আছে। ইতা মানে ক্ষতি গরেদ্দে মানুষরে ইয়ান হইবার মতো ন। এই মানে এনে ব্যাগ ফাইলে হাডি ফেলার, ইতার হাম অইয়ে দে ইয়ান। ইতার মানে বেশ হয়েকগো ভিডিও মানে আইস্যে। বিশেষ গরি হতা অদ্দে যারা বাইরে আছে, তারাল্লাই সব সময় দোয়া গরিবেন, প্রাণ খুলিয়ারে দোয়া গরিবেন। ইতারা বউত পরিশ্রম গরে। সবাই সুস্থ থাকবেন, ভালো থাকবেন। আল্লাহ হাফেজ।